వికారాబాద్ జిల్లా పరిగిలో గన్ మిస్ఫైర్ అయింది. మాజీ డిప్యూటీ స్పీకర్ హరీశ్వర్ రెడ్డి భౌతిక గాయానికి అధికారిక లాంఛనాలతో అంత్యక్రియలు జరుపుతున్న సమయంలో అపశృతి చోటు చేసుకుంది. గాల్లోకి కాల్పులు జరపడానికి ముందే గన్ మిస్ఫైర్ జరిగింది. గన్ పేలిన ఎవరికి ఎలాంటి అపాయం జరగకపోవడంతో పోలీసులు ఊపిరి పీల్చుకున్నారు. రైట్, అక్కడ గన్ ఎలా మిస్ఫైర్ అయిందో మనం NTV స్క్రీన్ మీద ఎక్స్క్లూజివ్ గా చూడొచ్చు. చుట్టూ చాలా మంది జనం ఉన్నారు. నిజంగా అది ఎవరికైనా తగులుంటే ఏం జరిగేదో మనం ఊహించవచ్చు. రైట్, వికారాబాద్ జిల్లా పరిగిలో గన్ మిస్ఫైర్ అయింది. మాజీ డిప్యూటీ స్పీకర్ హరీశ్వర్ రెడ్డి భౌతిక గాయానికి అధికారిక లాంఛనాలతో అంత్యక్రియలు జరుపుతున్న సమయంలోనే అపశృతి చోటు చేసుకుంది. గాల్లోకి కాల్పులు జరపడానికి ముందే గన్ మిస్ఫైర్ జరిగింది. గన్ పేలినా ఎవరికి ఎలాంటి అపాయం జరగకపోవడంతో అందరూ ఊపిరి పీల్చుకున్నారు.